যন্ত্রণা, মনে বড় ধাক্কা, ওরা মুক্তি আইল নিবে। ইনকা কেউ আছইন, বই যাই। আরে গান বড় আরাম দিলে মুতাইয়া। আমার ইগু আইলো না নি দেখি। ওলা নি ঘটক আটক করা। 7টার সময় আইতো কইলাম সকালে। আইলো না দেখি কোনো। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। অখন তুমার আবার সময় অইছে নি বা হালা? কটার সময় কইছি তুমারে? ওলা নি কইন্যা দেখার সময়? কইছি 7টার সময় তুমারে আওয়ার লাগি। মাতিও না, বউয়ে আস্তে সকালে উঠে কয় খরচ মরচ কিচ্ছু নাই। আধা খরচ উরচ আনিয়া দিলাম, অখন কয় রানতো ডেগ অগুন বুলে দই আইতাম। ও দইয়া দিলাম। তো বেটিয়ে তুমারে হেঙ্গা করলো না, তুমি বেটিরে করলায়? কিতা কইতাম? শাদি খুদার আতে, খুদার কলম লড়ে না, খুদায় যারে কলম মারে। ও, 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 মাসুদিয়া দোকান করে। তুমার দ্বারা অইতো না, ইটা বাদ দেও একবার। কিতা বাদ? ইটা বাদ দিলাও। বাদ দিতাম। এখন তো লাগাইতে পারলায় নি। ইটা তো করোনা, বরুণা, ভাইরাস টাইরাস, হ্যাঁ। আর কত বিয়া করোনার মাঝে অইলো, তুমার মানষে জানইন না, ইটা তো লুকাই লুকাই করাইলাম, রাইত ঘুমো আছে, আমি ঘুমো থাকতে সময় করাই। রাইত মারিছো। ওই রাইত মারিছি। আর এখন বিপদো পড়ছো, তখন আমারে দরকার। আচ্ছা, আইও। তুমি বড় স্বার্থপর বাবা, এটা স্বার্থপর না। রহমত বড়, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা খবর ভাতিজা, আছো নি? ভালা, ভালা, ভালা। না, তুমি ভালা? আছি রে, ভালা। ইটা অইলো আমরার আগামী দিনর ভবিষ্যৎ। তুমি তান যে ও বয়সো বিয়া উয়া করো। ও বয়সো বিয়া করলে তুমি তান বড় অইবা, হুরুতা বড় আমরার কুনু বিয়ার বয়স অই গেছে নি বা? ইটা এখনো ছোট রইছইন বা, কিতা কও ইটা? ইটা বিয়া করতে, কিতা মাতো রে বা? তুমি দেখা বালা। ইটা আমরার কাস্টমার। তাই নি ভাই? খালি মারামারি আমার, আমারও মারতে হবে, আর কেউ অখন বিয়া করো, ইগু, বুঝছো নি? অখন তুমি তান বিয়া করো, অতি তাড়াতাড়ি হুরুতা বড় অইবা, তুমার তানরে রুজি রাজি করিয়া খাবাইবা, হ্যাঁ? এসে যদি রে বাবা, বড় অইয়া, আরো বড় অইয়া বিয়া করো, এরে, খালি গোসাইবা, হুরুতায় গোসাইবা, বুঝছো নি? এরপরেও যদি তুমার অয় না, বাইত গিয়া হাঙ্গামা লাগাইবো, অতাত মারবায় বাড়ি, অতাত মারবায় বাড়ি, ভাঙ্গি নিঙ্গি দিবা। তুমি বাড়িত মাইর লাগাই দিলে মানষর। দূর, কাস্টমারর লগে ওলা মাত। ভাঙ্গি নিবা, মা বাপে কইবা, "ও তো কাল।" এতাল বুঝছো তো? এসে আমার কান্দাত আইবা, রহমত। আমি তো বিয়া করে দিতে হবে। ঘটকে যখন কইরা, চল তো গিয়া হাঙ্গা মাঙ্গা লাগাইয়া সব। আমি কেউ কথা চল, চল। বিয়া হইলি ভাই। মনে দেখি রহমত ঘটক আইন। ঘটক সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররা? আছো নি ভালা, হ্যাঁ? ও ভাই, আরে বা, তুমারে আমি তো মনে মনে তুকাইয়ার রে বা, তুমারে মিলে না, তুমি অখন ঔষধ অই গেছো। ঔষধ যে কইলা, ঔষধ তো থাকে কোম্পানিতে। আরে তুমি বা। ঔষধ অইলাম, আমি তো সব সময় রাস্তাঘাটে মাইনষর বাড়িয়ে বাড়িয়ে বন্ধের মধ্যে আছি, ওগুলো জনপ্রিয়তার লাগি কিবা। হুনো, তুমি অইলা এক ঔষধ রে বা। তুমি তো আস্তা গাঁওর ফুয়াইন্তরে বিয়া করাইরা, বেটাইন্তরে বিয়া করাইরা। না, না, ইটা করাই। ফুয়াইন্তরেও বিয়া করাইরা। না, করাইয়া। দূর অয় এন্দারা অয় না। হুনো। অয় নি এন্দারা, অয় না, দূর অয়, বেড়া লাগি তান্দারা যায়। অয়, হুনি আমরা তান মাত। অয় না। হুনো, হুনো, আমার কথা হুনতা। হুন, কউক্কা। আমার লাগি এগুলা দেখো না কেনে। আমার কামও করতাম না, আমার জানে না, বাবা, কাম আমরা এগুলা দেবো না। হুনো না বা। খাইয়া ইতা বাড়িত থাকি, ও বন্ধ। আইছা না, না খাইয়া। আছে, ইতা না খাইয়া ইতা। ও নাই। না, ও আচ্ছা, ও আমার এন পারতা না, এন পারতা না। আর ওখান পারবা না, হুনো রে বাবা, আমি কই, কাম করিয়া খাবাইতো। ওর কিতা আছে দূর অইতা কইবা ইতা। তা আছে নাই। তুমি আসলে উদা উদি দিও করে মানুষ। সিরিয়ালও দেখো না, না থাকলে ও। তা কিতা উবা ইতা নি? ওই, ওই, ওই। টেকা পয়সা লাগি রইছে না, আমার গরু আছে তিনটা। গরু তিনটা আছে, একটা বেচিলিমু। একটা বেচিলিমু। আমার কথা হুনো, এন পারতা না, তাইন কিলা নিজে বিয়া করতা, ও চিন্তা করইন বাল। তোমারে কি, এগুরে করাইয়া দিছি, ওখানে বউয়ে আংডাং করে, আবার দিমু এখন। তুমি আর করো রে। আচ্ছা, ঠিক আছে, তোমারে আমি দিমু, সামনের মাসের 28 তারিখ তোমার বিয়া। আমার গরু একটা বেচিলতাম, আচ্ছা, দিয়া বেচিলিমু। কোনটা বেচবা? ও লাল। লালটা, কালাটা রাখি, তোরা আইলে খাবাই। আচ্ছা, আমি বেচিলিমু। ও, ঠিক আছে। তোমার আল্লাহ দেয়, বুঝছো নি? হুনো, মাইনষর সামনে আমারে আর বেইজ্জত কান্তা করিও না, বাহাল্লা। নিয়া অনো আগলাত নিয়া জুতা দি দুইটা মারি দিও। তোমার জুতা দি মারমু কিলা, তোমার যদি আমি জুতা দি মারি, তে মুই উঠমু কিলা? ওই যে বেটা, জুতারে কইরা দিতে আমার মানে খাফে খাফ। আছে নি? আমার নাই নুইলা। আইও, দিমু আমি। নাই নুইলা লাগি তো মিলাইয়া দিমু, সমস্যা অইতো না। আচ্ছা, দেখমু কিতা দৌ মিলাইয়া। আচ্ছা, যাও। আন্তা দি মাইনষর আশা। এখান এখান করি, চাইরখান বিয়া করলাম। এগুতা বউ আরাম করি ঠিকলা না। কারে এই দুঃখ খান কইতাম, কার গেছে যাইতাম, হ্যাঁ? আমানি ওলা পুরা কপালো আছলা, হকলটি বউ গেলা গিয়া। মনে দুঃখে কইমু। আচ্ছা, বল। ও, তোমার এমন কিতা দুঃখ? দুঃখ জানো না নি? না। এখান এখান করি চাইরখান বিয়া করলাম, তুমিও তো করাইয়া দিলায়। আচ্ছা। না কেউ করাইয়া দিছো? হ্যাঁ? এখন কিতা করতাম, চাইরগু বউ যে গেলা গিয়া। চাইরগু কিতা অইছে? চাইরগু মরি গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইতা কেমন আগে, ইতা তো গনুন পাইলাম না। ইতা ভাই, বাতাসে নিছে না। তুমি তো অইন্য বারে বাবা, ধান্দা লাগাইয়া দেও, আমারে এগু বালা লাগাইয়া দেও না নে। আমি অখন চলতাম কিলা, দেখরায় তো তুমি। আছে, ধান্দা লাগানিত আছে। অখন তুমি খেয়াল কিতা? আমারে এগু বালা বেটি দেও না নে। কিলা দিতাম, চাইরগু খাইলাইছে। এ, ও বাসা, ও বাসা। আছে না নি, ও যে পাঁচ, ছয়গু খাওরা। ও 7 নম্বর গু। এই 7 নম্বর গু। ও 7 নম্বর আছে, তুমি কিতা করবায় নি? করমু, সুন্দর অইয়া চলবো নি রে বাবা। কেন সাতগু খাইছে? সাতগু খাইছে, আমারেও যদি খাইয়া যায়, কি তো কিতা করমু আমি? কোন খাইলে না নি, এখন দুজন শেষ, আর বাঁচলে দুজন সুখর সংসার। এখন দেখ কিতা হয়। অইলে ছক্কা, নাইলে ফুক্কা, অইলে ও। তে আর একটু বালা এগু দেখো না রে বাবা। আর বালা অইতো, তুমি 4 নম্বর, এখন পাঁচও পড়ছো। তো পাঁচও পড়লে কিতা অইলো, আমার তো টেকা আছে, সমস্যা কিতা? ইগু বালা, বালা। বালা দে, হাছা আমি কইরায়। মিল অইবো। হাছা কইরায় না ভাই। একবারে, ওই যে, ও 7 নম্বর। অইবো, সুন্দর। তাইরও 8 আর তোমারও 5। অইবো। আটে পাঁচে 13। 13, 13। ও, অখন বুঝিও, 13 যুগ বাঁচবায়, নাইলে 13 বছরও নাই। তে আরেক গুড়া ভাই সুন্দর করি দিও, বুঝছো নি? হ্যাঁ, ঠিক আছে। আমি ওয়াইলিমু। ওয়াইলিমু, অখন আগর দিন বেলা বিয়া করলাম, বাদর দিন মরি না, না, ইটা মরতো না, মরতো না, আমি ফু তুমি নু চাইর গোলা দিছো, এগু এগু করি। ওবা। আর অখন এগু 5 নম্বর। রহমত ভাই, কিছু লইলাও, ওবা দেখা যাইমু গি গু। লইমু। মাত আছে তো। অখন যদি আমি দেই, আয়াতুল কুরসি পড়িয়া। মিষ্টি উষ্টি লইয়া যাইতাম না। অখন অন্তত পুরানো আছে বেশি। দিলাও, কিছু দিলাও, তো যাওয়া লাগবো না নি? গাড়ি ভাড়া, টাড়ি ভাড়া। নগদ যাইমু তো। আমি তোমারে কিতা কই, আমি তোমার লগে পুরানো কি বাদে নি ভাই না, পুরানো গনা লাগতো না, গনা লাগতো না, দিলাম। আমরা গনিয়া নাই, আমরা ইটা অইবো, সমস্যা নাই। আমি যখন লাগছি, রহমত ঘটক, অই যিবো, আশা করি। আর আমারও তো কত জ্বালা। ইটা ইয়ো। এ, উঠি যাই, আমি, ওই যাই, তুমি উঠো, তুমি উঠো, আমি তোমারে কই। ইটা আমি যে জাগাত লাগি গেছি, আশা করি ইখান অই যিবো। আশা করি যাই না। অই যিবো। কখন যাইবা কিন্তু তুমি? সবটাউ বালা। কেউ মরলে, কোরআন তিলাওয়াত করে খুব সুন্দর। আলাই জুলাই না শুনি। ইটা আছে না, আলালি, অভাব ছাড়া। তা পায়ে পড়তে কথা। মধু শুরু করো। দোকান করছে না, সমস্যা নাই। ইটা ওই, তে তুমি যাও, খাইও, আমরা ওই দেখা লাগবে। তুমি আজ দিলো, রেডি করিয়া দিবা। এই, ওইবো, তুমি ফোন করিও, ফোন করিও। নম্বর আছে তো? নম্বর আছে। আর ফোন দিও, হ্যাঁ? আমার কপাল খুলি গেছে, আর চিন্তা করা লাগতো না, যে চিন্তা করছিলাম কান্দিয়া, চিন্তা মানে আমার সফল অই যাইবো। আর আমি যাইগি, তারাও তো কইছইন বিকালে দিবা, আর আল্লাহর হাওলা আমি যাইগিয়া। ফোন দিতে গিয়ে তোমার ফোনগু বন্ধ পাই এখানে। ফোন দিছলা এগে, ও যে ফোন চার্জ আলে গুদগুদি রাখে, যেমনে চার্জার খুললে অফ অই যায়। ইটা কিতা? এগু মোবাইল না, এগু মুখোশ। আর এগু পানি দিয়া তো না, এগু বটো মারা, ওটা টিপা মারলে তুলে দিলাম, ও দে, ও দে, টিপা মারলে তুলে দি যায়, আবার তুলে না। কোন কিতা সমস্যা? ওটা বিয়ার মাত। বিয়ার মাত, কইন্যা আছইন। ইটা সমস্যা। না, না, কইন্যা না, আমার ফুড়ির। ও, তোমার ফুড়ির নি। তোমারও ওটা খাইছো জান, আগে বুঝো না কেনে, মানষে কিতা কয়। দূর বালা, না তুমি বুঝতে, আমি বুঝি না নি। দেখি আর তারে ইয়াং। এ বেটার ফুড়ি ইয়াং, ও বেটা ইয়াং কই রইলো? তোমার ফুড়ি নি। দাড়ি দুড়ি হইয়া আছে। ও, আমি আরো বুঝছি, আর তুমি করতায়। না, না, আগে মানষর মাত বুঝিও। আচ্ছা, আমি বুঝছি অখন। অখন কথা অইলো গিয়া, ইটালি, ফ্রান্স আছে, ইটা দিতাম পারমু, সমস্যা অইতো না। ইটা ওখানে নোয়াখালী পর্যন্ত আছে। তুমি কোনটা চাও? না, না, ইটা তো দরকার না, নোয়াখালী দরকার। নোয়াখালী। ছাত্রী রান বা, লাই তুই চালান দিলাই। ছাত্রী কান আমার মেঘ যদি আয়, মেঘ আইলে মেঘ। তে তুমি নোয়াখালী চাও? হয়, হয়। এই যে লন্ডন মন্ডন চাইরায় না, না, ইটা দরকার নাই। যাও, ইখান মনে থোড়া অই গেছে। এ বেটা কিতা আড়ুয়া নি, ভিআইপি দেশ নোয়াখালী, এ বেটা নোয়াখালী নিবো না লন্ডন নিবো? মাত মুখটাই কাড়িয়া নাই আমার। এ বেটা কিতা আড়ুয়া নি? বাড়ি দিমু তুই। ঠিক আছে, ও অইছে, ও কথা তো রই গেল। বুঝলাম, অখন যদি বালা দামান উমান অয়, আর দিলাইমু আর একটা হাসান পাইমু অখন, করিবা দিলাই। রহমত ঘটকরে কইছলাম, এগু কইন্যা দিতো আমার ফুয়ার লাগি। আমার ফুয়াগু নোয়াখালীত থাকি আর ছুটিত। এখন তারে ফোন দিতে দিতে মিলে না। এখন কিতা করতাম, আকলে ধরের না কিচ্ছু। এখন দেখি তারে একটা ফোন দিয়া, কিতা কয়। হ্যালো, রহমত ঘটক নি? কানো তুমি? ও যে তুমারে কইছলাম আমার ফুয়াগুর লাগি এগু কইন্যা দেখতায়। এখন ইগু তো ছুটিত আইয়র নোয়াখালীত থাকিয়া 12 তারিখ, আর ও মাসর 12 তারিখ। এখন তুমি কানো? আচ্ছা, তে তুমি এক কাম করো, আমি বাড়িত আছি, তুমার অপেক্ষা করিয়ার। আইও বাড়িত, তো বইয়া মাতিলাইমু নে। আইও বাড়িত আইও, আচ্ছা। জি, বাড়িত আইও কা। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি? ও, আছি ভাই, ভালা আছি। ভালা আছইন নি আপনি, ভালা? আলহামদুলিল্লাহ, আছি ভালা। বও, বও, বও। বউক্কা, বউক্কা, বউক্কা। আছি ভাই, ভালা আছি। আপনে আছইন নি ভালা? আছি, আল্লায় রাখছইন ভালা, আপনার দোয়ায় আর কি, আল্লায়। আপনারে আমি তুকাইয়ার মনে মনে আইজ কতদিন ধরি। আচ্ছা। পাইয়ার না। এর বাদে আমার ফুয়া এগুর মাত মাতছিলাম যেন, মনো আছে নি? হয়, হয়, হয়। এখন আমার ফুয়া এগু নু ছুটিত আর 12 তারিখ নোয়াখালী থাকি। আইও নি? জি অয়। এ সমস্যা নাই, সমস্যা নাই, আও, আও। কইনা রেডি, চিন্তা করা লাগতো নায়। আমরা মাতিছি। আচ্ছা, কইনা তো 2 বছর ধরি আমারে দিরায় তুমি তাইন দুইজনে। বড় দিন মাতি আইছি তো। চিন্তা করা মিলাইয়া দিরায় আমারে। কই রে, তিন কাপ চা দে আমরারে। আওয়ার আগে কইনা পাইলে তো অইছে। বুঝছো নি? আচ্ছা। আমার ফুয়া এগু আইছে, বুঝছো নি? আমারে ফোন দিছে, কইছে এয়ারপোর্ট আইয়া লামি গেছে আইজকু। এখন আমার খুব দ্রুত দরকার, 2-3 দিনর ভিতরে আমার এগু কইনার দরকার, আমার ফুয়াগুরে বিয়া করাইতাম। আইতে দেও, বাইরে আইতে দেও, কইনা রেডি আছে, কুনু টেনশন করা লাগতো না, আমরা মাতিলাইছি, বুঝছো নি? আর ই যে কইনার বাপ নাই, তাইনও নোয়াখালী দামান চাইরা, চিন্তা করা লাগতো না। ওর কথা অইলো গিয়া, হুনো, কইনা আছে, খুব ফার্স্ট ক্লাস কইনা, বয়সও কম, আল্লাহ বিল্লাহ করতাও চিনে, মরলেও ইতা কোরআন তিলাওয়াত করতো পারবো, ইয়া হুনাইতো পারবো। ভাই, আমি কই, ফুড়িগু ভালা অইতো, আমলদার অইতো, বুঝছো নি? না, না, মায়া করবো। ও মায়া করতো, আমলদার অইতো। সবতা চিনে, সবতা চিনে। এরে, কইনার বাবা মার ধনী, তা যৌতুক দিব, বহুত, তা ইতা চিন্তা করা লাগতো না। যেটা চাইবা, না, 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 যেটা চাইবা দিব, সময় না, গাড়ি নোয়াখালী দামান উঠলে আমি মোটরসাইকেলও দিব, চিন্তা করা লাগতো না। থাক, মজা অইছে। আচ্ছা, বুঝছি, বুঝছি। তুমারে তো 2 বছর থাকি দিয়ার রে বা, তুমি কিতা লাগে তো? ঠান্ডা লইতে পাররায় না আমারে, এ পর্যন্ত। এখন আর চিন্তা করা লাগতো না। এখন অই গেছে। হয়, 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 চিন্তা করা লাগতো না। অন্য রুটি দামান তো আইরা। আইরা, ও কথা অই যিবো। ধরো, ওগুন রাখো আর 3 দিনর ভিতরে, 2-3 দিনর ভিতরে আমারে এগু কইনা লিয়া দিও। দিও, তারিখ ফালাইতা নি? ওই তারিখ ফালাই দিমু, যদি তুমি রেডি করিলাও, তে আমিও তারিখ ফালাই দিমু। 3 দিন। ওই 2-3 দিন অইলে। কাইল পরশু লাগাত অই যিবো ইনশাআল্লাহ। কাইল কিতা? আচ্ছা। কাইল অইলো গিয়া শনিবার। শনি, রবি, সোমবারে, সোমবারে। অই যিবো, অই যিবো। সোমবারে ইনশাআল্লাহ অই যিবো। আচ্ছা, আচ্ছা। আমরা উঠি যাই। ওই, তাহলে আচ্ছা। উঠি, আমি তো কথা দিলাইলাম। এখন 2-3 দিনর ভিতরে তারা দিলাইবা কইনা চাইয়া কইরা। এখন আমার ফুয়াগু কইছে এয়ারপোর্ট আইছে। এখন দেখি এখান গাড়ি লইয়া গিয়া ফুয়াগুরে আনিলাই, আনিয়া বিয়াটা সারিলাই। আইলা রে নয়া দামান আসমানের তেরা, বিছানা বিছাইয়া দাও শাইল ধানের নেরা দামান। কিতা বা, বড় খুশি খুশির ভাব লাগে, বিষয় কিতা? খুশির সংবাদ রে বা, বউ। কইতাম নি রে বা। কাম নু করিলে ইয়ার। কিতা কাম করিলে ইয়ার? বউ, তুমারে কই, তুমারে তো আমি পাইয়ার না তুকাইয়া। গরুগুন রাখলে গরুগুন খাইতা নি বা? গরুয়ে খাইবা নি, কিতা মাতে, আমার সময় শর্ট, মাতো জলদি। ও যে লালু দেরায় নি? দেখলাম তো। ও বেচতাম অইবো। আর হিকটা কিতা করবা, কাল্লাটা? ইগু থাকউক, অখন কিতা লাগি বেচতাম অখান হুনলায় না। আচ্ছা, কও, সময় নাই রে বাবা, অত লেকচার অত পরে কও। ও রহমত গটরে চিনরায় নি? চিনিয়ার। রহমতরে মাতিছিলাম। কইছে আমারে কাইলকু দিবো কইনা এগু। হাছা নি? অয়, অয়। বিয়া করিলতায় নি তুমি? তে কিতা বা দেখো, তুমি রে বা আমার লগে দুশমনি লাগাইলায় রে বা। 2 দিন পরে করো না নে বা। আরে বা, করিলাই, আমার তো দেখা গরম। আচ্ছা, বাদে কিতা রহমত গটকে কিতা কইছইন? কইছে আমারে কইনা এগু দিবো, আমি তো টেকা উঠবো নাই, আমার গরু আছে তিনটা। অখন গরু ও লালটা বেচিলতাম। অখন তুমি কাস্টমার দেখিও, তুমি কাস্টমার বিয়া করো না, 2 বছর পরে ভাইর বইনতে কিতা খাওয়াই না নি? দূর ও ভাই, তা তো ভাইর বইনতে খাওয়াই রে, অখন আমার লাগতো না, আমি অখন যদি বিয়া উয়া না করি, তে অইবো নি, তুমি কও। অখন আমার বিয়ার বয়স নাই, তুমি আমার তা কও। পাতলা বয়সে তুমার বিয়ার বয়স। কিতা মাতো রে ভাই? আমারে কইরা, তুমি নু হুনলাম কিতা মুড়ে মুড়ে কাম সারি। আমার ভাই আইন আমারে রাজি করাই দিরা, বুঝছো নি? অখন বিয়াও না করি পারি না, বুঝছো নি? ভাইর বইনতরে কিলা কইবা গিয়া, অত রাইত বাদ দেও, বুঝছো নি? ও মিলাইয়া কই এখান তা করি যাই, কিতা করিলা কিতা, তুমিও কই যা, আমি দুই বন্ধু করিলাম, কুনু সমস্যা না। বিয়ার 20,000, তুমি কই আছো মিয়া? তুমি কয় টেকা দিছো? তুমি তো মনে হয় 1 টেকা দিছো না। না, আমি কইছি গরু বেচিয়া দিমু, আমি দিছি না অখন। যে কত টেকা না লইলে তুমারে বিয়া করাইয়া দিত না। আচ্ছা, অখন কি আমার মুখ ধুয়ে কেউ দিলাও আমারে। তুমি দিও। আমার বিয়া তোর বাড়ি খাই যাইবা। 28 তারিখ আমার বিয়া। না রে ভাই, আমার ভাইর গেছে ফোন করাইয়া আর টেকা দিলাই মু। তে আর তো আর অই গেছে। কত দাম অইছে নি? দাম অইছে রে ভাই, বিয়ার লিগে। তুমি গরুটা বিকালে অখন রাখরায় নি? ওই তো খার। অখন না তে বিকালে দেখমু নে, আর আইও ভাই, তখন।